야, 이 TV용 벽난로 스탠드 진짜 좋아. 최대한 65인치 TV까지 올릴 수 있어서 공간 활용도 짱이고 18인치 전기 벽난로가 있어서 겨울철에도 따뜻하게 지낼 수 있어. 리모컨으로 조작할 수 있어서 소파에 누워서도 편하게 온도 조절하고 분위기 내기 완전 좋더라고. 디자인도 모던해서 어떤 인테리어와도 잘 어울리고 나무 느낌이 너무 세련돼서 집이 한층 더 고급스러워 보이는 것 같아. 그리고 화학물질 걱정 없이 안전하게 사용할 수 있다는 점도 마음에 들어. 여기서 가장 큰 장점은 가격 대비 성능인데 이 정도 퀄리티의 이런 가격이면 정말 가성비감, 나처럼 겨울철 홈캠핑이나 아늑한 거실을 원하는 친구들한테 완전 추천해. 진짜 후회 안 할 선택일 거야.